พี่น้องเนาะ มื้อนี้ก็สิมาตามหวยลาวให้พี่น้องเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ มาเบิ่งผลมันออกนำกันพี่น้อง สำหรับผลมันออกเนาะ งวดวันที่ 30 เดือนมิถุนา 69 เนาะ งวดสุดท้ายของเดือนเนาะพี่น้องเนาะ ผลมันออกพี่น้อง ข้างบน 608383 พี่น้อง 608383 ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ ก็มาที่ 8338 เนาะ มาทั้งบนทั้งล่างเลยพี่น้อง นี่ ก็ถือว่าผ่านเนาะครับเนาะ นี่ ไผได้นำใดพี่น้องนี่ ไผได้ก็ดีใจนำเนาะพี่น้องเนาะ นี่ สำหรับงวดวันที่ 1 เนาะพี่น้องเนาะ งวดวันที่ 1 เด้อพี่น้องเด้อ นี่ สำหรับงวดวันที่ 1 เนาะ ลาวพัฒนาเฮาก็มาเบิ่งนำกันเลยเนาะ สิได้เด่นตัวใด สำหรับงวดวันที่ 1 เด้อครับเด้อ ถ้าไผได้ก็ยินดีนำเนาะพี่น้องเนาะ หรือว่าอยากช่วยก็เอากระดาษปากกามาปูมก็ได้เด้อพี่น้องเด้อ สำหรับงวดวันที่ 1 กรกฎาคม 69 เด้อพี่น้อง หวยลาวพัฒนาเนาะครับเนาะ เนี่ย เนื่องจากว่าปากกาน้ำเงินบ่มี พี่น้องก็เลยเอาปากกาดำมาเขียน ปากกาก็ใกล้สิเบิดแล้วพี่น้อง ช่วยสนับสนุนแหน่เด้อพี่น้องเด้อ นี่ ถ้าอยากให้บ่าวภูมิลงแนวทางต่อเนาะพี่น้องเนาะ นี่ สำหรับงวดวันที่ 1 เนาะ สำหรับเด่น 60 83 83 เด่นเด้อพี่น้อง เด่น สำหรับเด่นเนาะ เด่นไปที่ 2 กับ 3 เด่น 2 กับ 3 บาดนี้ก็มาจับคู่นำกันเนาะครับเนาะ สำหรับเด่น 2 กับ 3 เนาะ ถ้า 2 มาเนาะพี่น้อง 24 25 26 34 35 36 21 31 นี่ก็คือแนวทางเนาะครับเนาะ 972 นี่คือชุด 3 ตัวเด้อพี่น้อง สำหรับเด่น เด่น อันนี้คือบ่าวมักเนาะ เด่น 2 เนาะพี่น้องเนาะ นี่ ถ้าว่าไผสนใจแนวทางก็ แนวทางอื่นก็สามารถไปเข้าบ้านเขียวได้เนาะพี่น้องเนาะ แนวทางมีลงให้คู่มื้อเนาะพี่น้องเนาะ ถ้าว่าสนใจเนาะครับเนาะ ก็ไปกดใต้ลิงก์ในใต้คลิปเลยเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็สิฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel หน่อยเด้อพี่น้องเด้อ ก็ขอให้ปังๆ ครับผม สวัสดีครับ